บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับแนวทางเนาะ หวยลาวพัฒนาเนาะพี่น้องเนาะ งวดวันที่ 2 พี่น้อง เฮาก็มาเบิ่งผลมันออกนำกันเนาะ สำหรับข้างบน 326 ข้างบนออก 326 เนาะ ข้างล่างออก 63 เป็นใดพี่น้อง ปังอยู่บ่เนี่ย มันอยู่ช่องใดวะเนี่ย 326 ข้างล่าง 63 เนาะ นี่ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ ถ้าเข้าที่ 6336 เนาะพี่น้องเนาะ นี่สำหรับลาวพัฒนาเฮาก็ถือว่าปังเนาะ งวดแรกก็ถือว่าปังพี่น้องนะ สำหรับแนวทางเนาะ ก็ถือว่าปังพี่น้อง 3663 เนาะ ก็ดีใจด้วยเนาะพี่น้องเนาะ 6336 เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ ของงวดวันที่ 5 เด้อพี่น้องเด้อ วันนี้สำหรับแนวทางเฮาเนาะ มื้อนี้ก็ถือว่าปังพี่น้อง เข้าที่ 3663 เนาะ ชุดวินนี่ก็ถ้าไผไปจับเป็นชุดวินเนาะ นี่ 2567 นี่ก็ปังคือกันเนาะพี่น้องเนาะ นี่ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ งวดวันที่ 5 เด้อพี่น้องเด้อ บัดนี้ ก็ตามกันต่อแล้วพี่น้อง งวดวันที่ 5 มกรา 68 เนาะ สำหรับแนวทางเฮา ปากกาเบิดเนาะพี่น้องเนาะ สิมีไผช่วยค่ากระดาษปากกาบ่าวภูมิบ่พี่น้อง ปากกาน้ำเงินมันเบิดเนาะพี่น้องเนาะ บ่าวก็เลยเอาปากกาดำมาเขียน ปากกาดำเขียนนี่มันบ่คือปากกาน้ำเงินเนาะพี่น้องเอ้ย สีมันเศร้า บ่าวก็เลยบ่ค่อยใช้ปานใดเนาะ ปากกาดำ สำหรับหวยลาวเนาะ นี่ก็ถือว่าปังเนาะพี่น้องเนาะ เห็นบ่ สีมันจางๆ สำหรับปากกาดำเนาะ ปากกาน้ำเงินบ่าวหมด บ่มีเงินซื้อแล้วพี่น้อง สิมีเอฟซีคนใดใจดีบ่เนาะ ช่วยค่ากระดาษปากกา โลหนึ่งก็บ่แพงดอกพี่น้อง ซื้อเป็นโลก็โล 100 กว่าบาทนี่แหละเนาะ ปากการุ่นนี้ สำหรับตัวเด่นเนาะ สำหรับตัวเด่นเนาะ งวดวันเป็นนี่ก็เป็นงวดที่ 2 ของปีเด้อพี่น้องเด้อ สำหรับเด่นน้อยเด่นไปที่ 8 กับ 9 เด้อพี่น้องเด้อ เด่น 8 กับ 9 เนาะ งวดแรกของปีก็เด่น 8 กับ 9 ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ จับคู่นำกันเลยพี่น้อง 82 82 82 84 85 86 92 94 นี่เนาะ นี่เด้อพี่น้อง สำหรับแนวทางเนาะ นี่ ย้ำว่าตัวเลขเป็นเพียงแนวทางนะครับเด้อ นี่ มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ สำหรับสามตัวเม็ดเดียวพี่น้อง สำหรับชุดสามตัวเม็ดเดียวนะครับเด้อ 782 เนาะครับเนาะ นี่ สำหรับเด่นก็ ย้ำว่าตัวเลขเป็นเพียงแนวทางพี่น้องเด้อ มีเข้ามีหลุดเนาะ สำหรับคลิปนี้เนาะก็ฝากพ่อแม่พี่น้องป้องปายเนาะ ช่วยกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ